방울 슉 가려. 예, 좋아. 어우. 오늘은 뭐가 이렇게 꽉 찼는데? 에헤이. 어서오세요. 자리가 꽉꽉 찼습니다. My appetite, don't leave me here high and dry. Oh, well, I don't wanna jinx it, baby, and twist myself at the spine. Don't wanna overthink it, baby. It's just twist your mind. Baby, you give me ice and fire. And a butterfly. Baby, you give me midnight. 내 뚱뚱이는 안 꽂아지잖아. Don't leave me here high and dry. 됐다. 오, 됐다. 나는 이게 다 열었는데요. Baby, just not again. 기다려. 하나, 둘, But I don't miss you, baby. So I stand 왜 아사비가 안 들었다고? 셋. 네. 야, 사기 아니야? 그럼 와사비 어떻게 먹으라고? 웃잖아. 땡기는 거 맞아? Baby, you give me ice and fire. You're chilling in the rain. You're some kind of butterfly. Baby, you give me midnight. You whip up my appetite. 내일 아침에 라면 말아 먹으면 되지. 그래, 물을 넣어줬어. Baby, you 이게 전수가 없겠지. ice and fire. You're chilling in the rain. You're some kind of butterfly. Baby, you whip up my appetite. 아니, 잡아주세요. 이렇게. 자세는 잡았고. 토마토 살짝 먹어봐. 안 뜨거. 살짝 먹어. 살짝 먹으면 되지. 익었어, 안 익었어? 드세요. 네. 좀 기다리지 뭐. 빗소리 봐라. 어씨 망했다. 와야 밥 먹자. 엄마 이놈이 나한테 무슨 상처? 뭐 했는데? 여기 앉으라 그랬더니 갑자기 안으로 쏙 들어갔다. 중심 못 잡아가지고. 얘를 가운데 놓고 그러면 여기 추워. 고기니까
먹고 또 2차전 해야지. 밥 먹고 삼겹살 구울 거야. 소시지랑. 이거 먹어봐, 도리나. 해봐. 너 방송에 하나 온다? 이상하게 먹는 거? 너의 모습이 다 찍힐 수가 있어? 이거 봐. 이도빈이 파닭을 가져가서 파만 남겨. 아빠 잠바 좀 눌러 저기 뒤에 깔까지? 너도 막창 먹을래? 한번 먹어봐, 맛있어. 넌 껍데기지. 아빠는. 도민이는. 웨이트. 엄마는. 엄마지. 엄마 굽는 거야. 수창 올라온다, 소리향. 내가 꼬막 먹었거든. 화장하고 웃었다. 뭐 하는 거야? 구독과 좋아요? 아빠는 구독과 좋아요 누르고 안 해. 미안한데. 해줄 사람이 없거든. 원래, 야, 너 원래 바베큐 할 때 이렇게 굽는 거 알아? 돼지고기 이렇게 양옆 이렇게 해서 빙글빙글 돌아가는 거 기억나? 떡이 알소리 모자개지 모자개지 떡이 아이스크림 모자개지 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 왜 찔러? 매너 타임 누구냐? 찾아. 그거래 원래 이름은 미니메이션이네. 잡시다. 안녕. 들어왔어. 아니야. 맞아. 미니메 주고 왔어. 살다 고양이 고래밥 처먹는 소리 처음 들어봤다. 나도 고래밥 먹는 고양이는 처음 본다. 많이 먹어. 봐봐, 도야 고래밥 먹어. 진짜 생선인 줄 알아. 진짜 생선 잡아먹는 것처럼 고개를 살살살 흔들면서 죽게 기절시켜서 먹네. 정리 중인데 너 혼자 그러고 있어? 난간을 풀어야 될게요. 야경이 여기 구경냐 하느냐? 왜?
이제 인사해야지 고양이한테. 영이 안녕해. 잘 크냐?